ইজ্জত আছে না? আজিয়ে প্রেসিডেন্ট হালিয়া হদে আসামি। যে পুলিশ আঁর আন্ডারে চইল্যে, এই পুলিশে হাত ছাড়া লইয়ে আবার জেলখানাত লইয়ে। ইজ্জত শান্ত। এই ইজ্জত লই আঁরা দুনিয়া হায়াত ফানা গরি দি। আবার এই ইজ্জত ইন হাসিল গরন বহুত হষ্ট। ফইলে আগে ভিখারি বনন ফরে, আগে বেইজ্জত অন ফরে, তই ইজ্জত তোয়াই, বেইজ্জতি দি ইজ্জত তোয়াই। ধরো, আঁই হনকিয়ার নাম ধরি হইজ্জুম, এক্কান উদাহরণ হইজ্জুম, আঁরার দেশর চেয়ারম্যান দাঁড়াই। আসলে দুনিয়ার মানুষ ইজ্জত তোয়ায়, সম্মান চায়, আরাম চায়, ইজ্জতওয়ালা হায়াত চায়। ইজ্জত ন চায় যেইল্যা হনো মানুষ নাই। বুড়া হন, গুড়া হন, শিক্ষিত হন, অশিক্ষিত হন, আলেম হন, গাইরে আলেম হন, মাইয়াফোয়া হন, মরদফোয়া হন, বেগ্গুনে চায় আঁর হায়াত্তান ইজ্জতওয়ালা অক, সম্মানওয়ালা। এই ইজ্জত তোয়াইতে তোয়াইতে হায়াত শেষ অই যাইবো। জোয়ানকি শেষ, হায়াত শেষ, ইজ্জত তোয়াইতে হালি। কিন্তু ইজ্জত তোয়াইতে তোয়াইতে হায়াত শেষ অয়, ইজ্জত্তান দুই ডগে। ইমান, আমল, এলমর দ্বারা, ক্ষমতা, ফইসা, সম্পদর দ্বারা। ইমান, আমল, এলমর দ্বারা ইজ্জত আইয়ে। ক্ষমতা, সম্পদ, ফইসার দ্বারা ইজ্জত আইয়ে। কিন্তু পার্থক্য আছে। ফইসা, সম্পদ, ক্ষমতা চিরস্থায়ী ন। আজি আছে, হালিয়া নাই। ক্ষমতা যে চিরস্থায়ী ন, ইন তো কোরআনত আল্লাহ তাআলা ফেরাউন, নমরুদ, কারুন, সাদ্দাদর ঘটনা দি বুঝাই। আঁরা ইন ন বুঝি। কিন্তু এহন তো আঁরার সামনে বুঝুত আইস্যে। ক্ষমতা যে চিরস্থায়ী ন, ক্ষমতা হন্দি যাইবো আঁই টের ফাইতাম ন। ইয়ান আঁরাত্তে বেগ্গুনত্তে বুঝুন ন আইস্যে। তুঁই যেন গরি বাঁধিবা বাঁধো, ক্ষমতা ইয়ান ন থায়। তইলে মালও ন থায়, সম্পদও ন থায়। অর্থাৎ ইন ক্ষণস্থায়ী, ইন হামিশা ন থায়, সুন্দর হামিশা ন থায়, জোয়ানকি হামিশা ন থায়, জমিদারি হামিশা ন থায়, চেয়ারম্যান হামিশা ন থায়, ইজ্জতও হামিশা ন থায়। যেই মাল সম্পদ ক্ষমতার দ্বারা ইজ্জত আইবো, এই মাল সম্পদ ক্ষমতা যেত্তে ন থায়, ইজ্জতও ন থায়। ইয়া বড় বড় লিডার অলরে, নেতা অলরে ফাঁসি দিবাল্লাই তোয়ার দে ন না? ইজ্জত আছে না? আজিয়ে প্রেসিডেন্ট হালিয়া হদে আসামি। যে পুলিশ আঁর আন্ডারে চইল্যে, এই পুলিশে হাত ছাড়া লইয়ে আবার জেলখানাত লইয়ে। ইজ্জত শান্ত। এই ইজ্জত লই আঁরা দুনিয়া হায়াত ফানা গরি দি। আবার এই ইজ্জত ইন হাসিল গরন বহুত হষ্ট। ফইলে আগে ভিখারি বনন ফরে, আগে বেইজ্জত অন ফরে, তই ইজ্জত তোয়াই, বেইজ্জতি দি ইজ্জত তোয়াই। ধরো, আঁই হনকিয়ার নাম ধরি হইজ্জুম, এক্কান উদাহরণ হইজ্জুম, আঁরার দেশর চেয়ারম্যানর দ্বারাই, মেম্বরর দ্বারাই, এমপির দ্বারাই। হত বড় ভিখারি, ও ভাই, এন গরি হয়, ও ভাই, উগ্গা ভোট দিও না। ও দাদা, উগ্গা ভোট দিও না। হায়রে, রুহত ফানি নাই, খালি ভোট খোঁজত যায়, খালি ভোট খোঁজত, ইজ্জত খোঁজত যায়। তইলে হনিক্যাত্তে কিছু খোঁজন ইয়ান ইজ্জত না বেইজ্জতি? ইজ্জত না বেইজ্জতি? ক্ষমতা দঅনর মালিক হন? আল্লাহত্তে একদিন খুঁইজ্জে না? ফারায় ফারায় ঘুরত যায় না? ফারায় ফারায় ঘুরি ঘুরি মাইনষত্তে চার। তইলে মাইনষত্তে খোঁজনত্তুন বেইজ্জতি ফিতিবিত আর কিছু নাই। ভিক্ষাত্তুন নিকৃষ্ট হাম ফিতিবিত আর হনো হাম নাই। হতান বুঝন নয়? ভিক্ষার হতা যেত্তে আইস্যে হই, মসালা হই। ভিক্ষা গরন নেহায়ত রজিল হাম, নিকৃষ্ট হাম। এতল্লাই যারা বেবসা বাণিজ্য চরি বরি গরিত ফারিবে, তারা ভিক্ষা গরি হঅন্নান তারাল্লাই হারাম, হালাল ন। হ্যাঁ, যে গরিত ন ফারে, যেত্তে মানে বেবসা বাণিজ্য চরি গরিবার সুযোগ নাই, ক্ষমতা নাই, যোগ্যতা নাই, ইতে ভিক্ষা গরিত ফারিবো। আর যে জোয়ান ফল ডঁর অইয়ে, বই বই বাফর উত, ভাইয়র উত, মার উত হঅন জায়েজ নাই। তোঁয়াত্তে কর্ম গরি হাও। لا تجعل يدك مغلولة إلى عنقك ولا تبسطها كل البسط فتقعد ملوما محسورا. যে জোয়ান ভাইঅল জোয়ান অইয়্যো, মা বাফে তোঁয়ারে হাবাই দোয়াই 18-19 বছর বানি, এহন তুঁই ঘুরি ঘুরি হঅন্নান, বাফরত্তুন হঅন্নান, মাত্তুন হঅন্নান, ভাইয়রত্তুন হঅন্নান, জায়েজ অইতো ন, তোঁয়াত্তে হাত ঠেং লারি হা ফরিবো। লারি হাইবা যে ফইসা দইন্যা আল্লাহ, ফইসা যিন দিম বেগ্গিন অক্কো ফোঁয়ারে খরচ গরি ন ফেলাইবা। বৈধত খরচ ন গরিবা, অবৈধত খরচ ন গরিবা। এন মসইদত বেগ্গুন দান গরি ন দিবা, মাদ্রাসাত বেগ্গুন দান গরি ন দিবা। আঁই হইজ্জি ন, কোরআনত হদ্দে, لا تجعل يدك مغلولة إلى عنقك ولا تبسطها كل البسط فتقعد ملوما محسورا. তুঁই বেগ্গুন দান গরি দি নিজে ভিক্ষুক অন, বেগ্গুন দান গরি দি ফোয়ারে ভিক্ষুক বানন, বেগ্গুন দান গরি দি বউরে ভিক্ষুক বানন, শরীয়ত নেই। তই ভিক্ষা গরনর মতো হতা আম নাই। হ্যাঁ, যদি হনো ভিক্ষুক তোঁয়ার হাছে আইয়ে, তইলে তোঁয়ার ইয়ান হঅনর অধিকার নেই। ইচ্ছা চাই ভিক্ষা গরনর উপযুক্ত অক বা ন অক। এউডা ভিক্ষা কা গরর, ইয়ান তোঁয়াত্তে হইবার ক্ষমতা নেই। দেখো দিতে মোটামুটি হাট্টা কাট্টা মস্তান ডাগর। চঅরি গইল্লেও গরিত ফারিবো, ব্যবসা গইল্লেও গরিত ফারিবো, হাম গইল্লেও গরিত ফারিবো, এরকম মাইয়াফোয়া দেখো, মরদফোয়া দেখো। তুঁই ইতারে কিছু হইবার অধিকার নেই। মনে হইলে দঅ, মনে হইলে ন দঅ। অইলে এতর গর ভিক্ষা কা গরর, চঅরি গরি ন ফারস, ইয়ান তুঁই ন হইবা। কারণ ইয়াত্তুন নিচু হাম, নিকৃষ্ট হাম তো আর নাই। আর তুঁই ইন্দে নিচু কি গরিবা, ইতারে আর ফিডিবা হন্ডে? ফিডিলে তো মাইনষে নরম গরিবা, ইয়াত্তুন নরম হাম তো নিকৃষ্ট হাম আর নাই। এতল্লাই দর হতা ন হইবা ইতারে, বলকে তাত্তুন উপদেশ হাসিল গরিবা। উগ্গা মুসলমানর উপদেশ বহুত বড় জিনিস, তাই হইবার আমার সময় নাই যেতল্লাই। উপদেশ মানে, ফরিবা দেইরি তুঁই নসিহত হাসিল গরিবা, উপদেশ হাসিল গরিবা, বড় এবাদত গরিবা, ইয়ান কি? ফকির দেখি বড় এবাদত ইয়ান কি? ফকির দেখি বড় উপদেশ ইয়ান কি? ফকির দেখি বড় ইবরত হাসিল গরন ইয়ান কি? ইয়ান মনে গরিবা দে আল্লাহ ইতারে যেন মানুষ বানাইয়ে, আঁরেও মানুষ বানাইয়ে। আল্লাহ চাইলে ইতারে জমিদার, আঁরে ফকির বানানোর ক্ষমতা আছে না নাই? আল্লাহ, তুই দয়ার, মেহেরবানি গরি আঁরে দইন্যা বানাইয়স। এন যেত্তে হইবা, এন এবাদত অই যাইবো, নিয়ামতর শুকর অই যাইবো। এই শুকরর কারণে তোঁয়ার জন্নতর ফয়সালা অই যাইবো। ডঁর গরি হঅ, সুবহানাল্লাহ। জন্নতর ফয়সালা। শুকর গরইন্যার স্থান জন্নত। আঁরা তো শুকর একবারে ন গরি। না মাইয়াফোয়া শুকর গরি, না মরদফোয়া শুকর গরি। জামাইত্তে বউর শুকর গরা ফরে। জামাইয়ে বউর শুকর ন গরে, মইল্লে কাঁদে। দুনিয়াত থাকতে ফিডি, মইল্লে কাঁদে। ইন শুকর গরা। বউ জামাইর শুকর ন গরে, মইল্লে কাঁদে। হতা ন বুঝো? মইল্লে আফসোস গরে, বড় ভালা আছিল বুলি হয়। তুই জেতা থাকতে হ্যাঁ ফিট্টি দি। হ্যাঁ? তো এতল্লা বুঝিবা, দুনিয়াত থাকতে তোঁয়ার হাত দিয়ে দিয়ে নিয়ামত ন, হাতর শুকর আঁই আদায় গরি দিই নি? চোখ দিয়ে দিয়ে নিয়ামত ন, চোখর শুকর আদায় গরি দিই নি? ঠেং দিয়ে দিয়ে নিয়ামত ন, ইয়ানর শুকর আদায় গরি দিই নি? কান দিয়ে দিয়ে নিয়ামত ন, ইয়ানর শুকর আদায় গরি দিই নি? মানুষ বানাই দিয়ে নিয়ামত ন, ইয়ানর শুকর আদায় গরি দিই নি? আঁর ফোয়া দিয়ে, আঁত্তে ফোয়া আছে দিয়ে নিয়ামত ন, ইয়ান দেখবার আদায় গরি দিই। ফোয়া নিয়ামত ন? ন আল্লাহ। ফোয়া নাই যিতে তুসর উজ্জু যাইরি। বেচারার হত দুঃখ। হত ফইরর কাছে যার, হত দরগাত যার, হত হুজুরর কাছে যার, হত ডাক্তারর কাছে যার। আঁরার শহরত উগ্গা আছে চাইর ভাই, চাইর ভাই উগ্গাত্তো ফোয়া নাই। পৃথিবীত হনো জাগা বাকি ন রাখে ফোয়া তোয়া। ফোয়া দোয়ানর মালিক হন? আল্লাহ। দরগা এক্কান বাকি ন রাখে ফোয়া তোয়া। ফোয়া দোয়ানর মালিক আল্লাহ, কোরআন শরীফ কই দিয়ে আঁই। তইলে ফোয়া বড় নিয়ামত, শুকর আদায় ন গরি। শুকর হইল্লা আদায় গইজ্জো, ফোয়া ফালে দেখিলে, কামে খাইবাল্লাই শুকর আদায় গইজ্জো দে। দুনিয়াত হনো জানোয়ারে কামে খাইবাল্লাই ফোয়া ফালে না? হনো জানোয়ারে বাইচ্চার কামে খায় না? অনার দেশত খায় নাকি? গরু, ছঅলে, হাঁসে, কুড়ায়, বাঘে, ভাল্লুক। তো হনো জানোয়ারে যদি নিজর বাইচ্চার কামে খন ছাড়া চলিত ফারে, আঁই মানুষ জানোয়ার কা নিজর ফোয়ার কামে খাইবাল্লাই বই থাকতাম? হ্যাঁ? কামে খাইবার নিয়তে। নাবালেগ ফোয়ার কামাই খন, নাবালেগ ফোয়ার ফইসা খন, কবিরা গুনাহ। সুদ, ঘুষত্তুন মারাত্মক গুনাহ নাবালেগ ফোয়ার কামাই খন। নাবালেগ ফোয়ার কামাই খন ন, ইতারে মাইনষে হাদিয়া দিয়ে যে, মাইনষে ন, তুঁই হাদিয়া দিয়ো যে আবার লন জায়েজ তো। ইতারে টিঁয়া 100 দিয়ে দিবেন, তোঁয়ার আবার লন জায়েজ নাই। মইধ্যে দি মসলা আইস্যে যে হই দে। আঁরার দেশর মইধ্যে মাইনষে গুরা ফোয়া অলরে হঅর দে, দামি দামি হঅর। বাফে দে, ভাইয়ে দে, দাদা দে, নানা দে, চাচা দে, খালা দে, মামু দে। এই হঅরগুন ইতে ডঁর অই হঅরগুন থাই যায়। তুই আঁরার দেশত হঅর ইন কেন গরে, ছোড ভাইয়রে ফিন্দে, নইলে কি আঁরারে দান গরি দে। বিলকুল হারাম। জায়েজ নাই। এই হঅর ইন ফিন্দে ফাইত্তা ন। ইন তুঁই মালিক ন, ইন মালিক তুঁই গুরা নাবালেগ ফোয়া। নাবালেগ ফোয়ার মিলকিয়ত মধ্যে তোঁয়াত্তে কিছু গরিবার অধিকার নাই। তো কেন গরিবা? তইলে হযরত হাকিমুল উম্মত আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি মসলা শিখাই দিয়ে। তুঁই দিবা যে, ইতারে মালিক ন বানাইয়ো। যারা দান গরিবা তারাও ফোয়ারে মালিক ন বানাইয়ো। তুঁই মা বাফও ফোয়ারে মালিক ন বানাইয়ো। তুঁই মালিক থাই যে ইতারে উদত দিবা, উদত দিবা। ইতারে উদত দিবা যে, আরিয়ত দিবা যে ফিন্দিবার লাই। ইতে ফিন্দা শেষ অইবো, তে আবার তুঁই মালিক অই যাইবা গই। তুঁই মালিক অইলে যারে মনে হয় তারে দিতে দিবা। হতা হইক্কে তুঁই কি দেখছ? তুই কি হইতাম চাইলাম যে ফইদ্দে এলি বউত বড় এবাদত এক্কান হাসিল গরিত ফারিবি। হনো দিন ন গরি, বলকে গোস্সা উডি যাগই। বারবার ইতে খোঁজে কা? বারবার ইতে এসরার কা গরে? কারণ ইতে তোঁয়ারে দেইক্কে ফইসাআলা মানুষ। হ্যাঁ, কোডর ফালর মানুষ, ফইসা আছে, বেগ্গুন বিদেশে। ও ভাই দেও না, ও ভাই দেও না, ও ভাই দেও না। তুই শেষ অই যাবে। গেট গেড়ি মারি দিবি। বড় গুনাহ গরি দিবি। তোঁয়াত্তে ইয়ত ইবরত, নসিহত, এবাদত, জন্নত কামান আছে। ইয়ান জন্নত কামানর সুযোগ। আল্লাহ, তুই চাইলে আঁরেও ফইর বানাইত ফাইত্তি, আঁরেও ভিখারি বানাইত ফাইত্তি। আল্লাহ, তুই আঁরে ভিখারি ন বানাই দইন্যা বানাইয়স, ইয়ান বড় নিয়ামত। এত বড় নিয়ামত, এত বড় শুকর আদায় গরি শেষ গরি ন ফাইজ্জুম মাওলা, আলহামদুলিল্লাহ। এন হইলে নিয়ামতর শুকর অইবো। শুকর অইলে কিয়ামতর ময়দানর মধ্যে যেত্তে ময়দান হিসাব কিতাব শুরু অইবো। যারা নিয়ামতর শুকর গইজ্জো, জামাই বউর শুকর গইজ্জো, বউ জামাইর শুকর গইজ্জো, ঘর আছে ঘরর শুকর গইজ্জো, আজিয়া হানা হাইয়্যো ইয়ানর শুকর গইজ্জো, শুকর কেনে গরিবি ইয়ান হই দি। শুকর গরনর শাব্দিক মুখে অইয়্যে দে আলহামদুলিল্লাহ। ফতিদিন ঘুম যাইবার সমত ফাঁচকান নিয়ামত ইয়াদ গরিবা, ফাঁচ চঅল দিয়ে দে ইয়ানে নিয়ামত। ফাঁচ চঅল ন দিয়ে তুঁই কেন গইত্তে? তোঁয়ারে চইল্লা হইতো, চঅল তাইলে। আর নইলে চাইরইল্লা হইতো। ন বুঝো? আর না হান্নাইয়া হইতো। তুঁই বেউরো, তুঁই আদ্দিক্কা মানুষ অইতে। তুঁই ফাঁচ চঅল নিয়ামত ন, ফাঁচ চঅল নিয়ামতর শুকর অইলে আদায় গরন ফতিদিন রাতিয়া। ফাঁচবার আলহামদুলিল্লাহ হইবা। اللهم لك الحمد كله ولك الشكر كله ولك الملك كله بيدك الخير كله إنك على كل شيء قدير। এনে তো ফইসা খরচ নাই। ফইসা খরচর এবাদত না গইত্তে আঁরার কষ্ট। মেহনত গইত্তে আঁরার কষ্ট। নমাজ ফরো, মেহনত গরন ফরের। রোজা রাখো, মেহনত গরন ফরের। হজ গরর, ফইসা খরচ গরন ফরের। হুয়াইত্তে উডি তাহাজ্জুদ পড়তে কষ্ট অর, জিকির গইত্তে কষ্ট অর। ইয়ানত তো কষ্ট নাই। কষ্ট ছাড়া এবাদত ইয়ান কা গরি ন ফারো? ইয়ান কষ্ট ছাড়া এবাদত ন, মফত এবাদত ন না। তে কিয়ামতর ময়দান যেত্তে কায়েম অইবো, এই, যারা যারা শুকর গইজ্জে আঁর নিয়ামতর, ইন চাই থিয়া তো, থিয়া। হয় দে এক ডাগে যা, এক ডাগে গিয়ে। ফেরেশতারা হয় দে বেগ্গুন লই যাই জন্নতত ঢুকাই দে গই। ফেরেশতা হয় দে আল্লাহ, এখনো তো হিসাব কিতাব ন। ওরে হিসাব কিতাব কি গরি না দিয়ে, নিয়ামতর শুকর আদায় গইজ্জি, বেলা হিসাব জন্নত। ডঁর গরি হঅ। আরেক্কান ডঁর গরি হঅ। আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু। আল্লাহ, আল্লাহ, আল্লাহু, আল্লাহ, আল্লাহ, আল্লাহু। আল্লাহ, আল্লাহ হইলে গুনাত্তুন বাঁচি যাইবা গই। মউতর চিন্তা গইল্লে গুনাত্তুন বাঁচি যাইবা গই। যে গুনার কারণে সমস্ত পেরেশানি। তেতল্লাই ফকির দেখিলে তিন্নান কাম তোঁয়ার। 4 নম্বর হনো কাম নাই। এক্কান অইয়্যে দে, এন এক্কান কাম গরিবি যিয়ানত ইতে ভিক্ষা গরন ন ফরে। যিন রসুলে গইজ্জে। ভিক্ষা গরন ন ফরে দে এইল্লা গেরামবাসী বেগ্গুনত্তুন চাঁদা তুলি, ইতারে এইল্লা এক্কান মামলা গরি দো। হতান বুঝন নয় হল্লা। বস, তোঁয়ার খুলকে আজিমর এবাদত অই যাইবো। ফাইল্লে। এক। 2 নম্বর, তোঁয়াত্তে কিছু চাইলে, ইন দিলে। এতল্লাই আঁরার নানুপুরি হযরত মাওলানা সুলতান সাব রহমতুল্লাহ আলাইহি হইতো যে, "ওয়া, তোঁয়ারা ঘরত্তুন বাইর অইবার সময় কিছু ভাঙ্গা টোয়া টিঁয়া লই যাইয়ো। তোঁয়াত্তে গেলে ফইর বড় বিরক্তি গরে, এত কষ্ট অইবো, তুঁই ধরো হই ফেলাইবে, তোঁয়ার লাই অসুবিধা অইবো। কিছু ভাংতি ফইসা গরি লই যাইয়ো, তারা দিয়ো।" এতরে কিছু দিয়ে লইবি। দুই, তিন নম্বর, এক্কান ওয়াদা দি উগ্গা সুন্দর ভাষা ব্যবহার গরিবি। ও ভাই, তুই চাইলে দঅন আছিল, আঁত্তে ইবা দিবার সুযোগ নাই, আরেকবার দেখা অইলে আঁরে ইয়াদ গরি দিস। তোঁয়াল্লা দেখা অইতো ফারে, ন অইতো ফারে। কিন্তু ইতে দঅনত্তুন বেশি খুশি অই যাইবো গই ভাষা, হতা, মুখ মিষ্টি। হতা ন বুঝো? দঅনত্তুন সওয়াব বেশি। কিল্লাই ইতে হতা ইয়ান মনত থাইবো, ফইসা ইবা ইয়াদ থাইবো। হতা ইয়ান ফইত্তো ন, মানুষ বড় ভালা মানুষ। কেন? যতবার উদি আসবো, তোঁয়াল্লা দোয়া গরিবো। তিন্নান। চাইর নম্বর আরেক্কান ন গরিবে। ইয়ান কি? অইলে, তিন্নান ইয়াদ আছে না নাই? তিন্নান ইয়াদ আছে না? এন এক্কান ব্যবস্থা গরিবে, যিয়ানর দ্বারা কি গরন ন ফরে? ভিক্ষে গরন ন ফরে। অথবা কিছু ফইসা দিলে, দুই, অথবা উগ্গা সুন্দর ভাষা ব্যবহার গরিবে। কারণ সুন্দর ভাষা সদকা। হাদিসর মধ্যে আছে, সুন্দর ভাষা, সুন্দর হতা সদকা। সুন্দর হতা ইন চাই বউর লই হঅ, চাই সুন্দর হতা ইন জামাইর লই হঅ, চাই সুন্দর হতা ইন ভাইয়র লই হঅ, চাই সুন্দর হতা ইন ফারাইল্লার লই হঅ, চাই সুন্দর হতা ইন চাচার লই হঅ। হতা ন বুঝো, ইয়ান সদকা। এত আঁরা দরো হঅনরে সদকা বুঝি, যত দরো হঅ, বিষ মারি দেয়। না যে, বিষ মারি ন ফেলি। বিষ মারি ন ফেলি। আঁরা দরো হঅনরে মানে সদকা, বাহাদুরি, বাহাদুরি। ভাষায় ব্যবহারে বংশর পরিচয়। এতলা হতা সুন্দর। শুধু মাইনষর লই ন, নিজর বউর লই। হাদিসর মধ্যে আছে, নিজর বউর লগে স্বামী স্ত্রী আন্তরিকতার গপ মারন না, কোরআন তেলাওয়াতর মতো সওয়াব। ডঁর গরি হঅ, সুবহানাল্লাহ। বলে, এরা কিল্লে বেক্কেল আব্বা। বেক্কেল আব্বা। তো বউর লই হতা হঅন তোঁয়ার গুনাহ বিলে হন হই, এবাদত না। আন্তরিকতার গপ মারন, সুন্দর সুন্দর হতা হঅন, কিচ্ছা হানি বউর লই। জামাই বউ কিচ্ছা হইবো, বউ হুনিবো, বউ কিচ্ছা হইবো, জামাই হুনিবো। কোরআন তেলাওয়াতর মতো সওয়াব। হতা ন বুঝো? কিয়া? বউত কিয়া কোরআন তেলাওয়াত গরি গুনাহ গরে। আর যার লই বউর লই, এতল্লা বিয়ে গরি ফেম গরিবে, ফেম গরি বিয়ে ন গরিবে। বিয়ে গরি ফেম গরিবে, ফেম গরি বিয়ে ন গরিবে। ফেম গরি বিয়ে গরন মানে ফোয়ার হক ধ্বংস গরন। ফেম গরি বিয়ে গরন মানে নিজর জিন্দেগি ধ্বংস গরন। ফেম গরি বিয়ে গরন মানে নিজর লাইফ নষ্ট গরন। ফেম গরি বিয়ে গরন মানে সুখ শান্তির মুখ ন দেহন। লাম্বা চৌড়া হতা, হইবার সময় এতক্ষণ নাই। এতল্লা বিয়ে গরি ফেম গরিবে, ফেম গরি বিয়ে ন গরিবে। জিন্দেগিত আর ভুল ন গরিবে। যারা গইজ্জো তারা বুঝুস। শহরত মানুষ, উগ্গা বুড়া মানুষ, আঁত্তুন বুড়া, এদ্দুর লাম্বা দাড়ি। ফেম গরি বিয়ে গরিবে, বিয়ে গরি ফেম ন গরিবে, ফেম গরি বিয়ে গরিলে এই ঘটনা। নমাজর ফরে মানুষ ইবা যে আঁর হান্দাত হাঁদা শুরু গইজ্জে। কি হাঁদর হবে কি? কি ব্যাপার ঘটনা হঅ না। হয় যে ভাই, আঁর মতমিন বিয়ে গইজ্জিলাম ফেম গরি, আঁর ফোয়া আঁর বউ বাইর গরি দিয়ে, 25 বছর ঘরত যাই ন ফারি। কেনলা? ন বুঝো হল্লা? তই 4 নম্বর হাম ন গরিবে, দরো হতা ন হইবে। ইতার মনত হষ্ট ন দিবে। ফইরুরে যদি হষ্ট দিয়ো যঅ, দে এক জোয়ান, নেতা গোছর মানুষ, ফইর উগ্গা গিয়ে ভিক্ষা গরিবার লাই। ফইর ইবা যে কি হয়, বোগালুরে দিয়ো ভাত, তিরে শিরে ফানি, লেন্ডিয়ারে দিবা বস্ত্র, আখেরি নিশানি। বোগালুরে দিয়ো ভাত, তিরে শিরে ফানি, লেন্ডিয়ারে দিবা বস্ত্র, আখেরি নিশানি। এন হইরে ভিক্ষা গরের। ভিক্ষা গরের আর উইতে জোয়ান যুবক নেতা গোছর মানুষ তো। গোছ উইট্টে, ওরে তোরা যেত্তে এত্তে কেনে ভিক্ষা গরস? ঘরর বন্ড তিলে গল্লু দে। এন হই, অক্ত গত্ত নাই তোরাত্তে। তোঁয়াত্তে চিন্তা ন গরো, তোঁয়ারে আল্লাহ দিবার সময় অক্ত গত্ত চাইল না, সময় চাইল না। তুঁই আল্লাহত্তু খুঁজিলে, আল্লাহ হইল না, তুই যেত্তে এত্তে কেনে খোঁজস? এন হইল না। তুঁই চিন্তা ন গরো। তুঁই ইতারে হঅ দে অক্ত গত্ত নাই, তোঁয়ারে দিবার সময় তো আল্লাহ ন হঅ অক্ত গত্ত নাই, এন হইল না। ہر گھڑی دینے کو تو تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ আল্লাহ তো তোঁয়ারে ন হয়, এই সময় ন অইয়ে, এতক্ষণ ন খুঁজিস, এন ন হয়। তো তুঁই কে ইতারে হইলা অক্ত গত্ত নাই? হই গেইট্টে বাইর গরি দিল। আচ্ছা, ইতে হনিকার হাছে বিচার ফাইবো না? মনে মাত ফাইবো না? Chairman, member, president, সর্দার, মাতবর, গেরাইম্যা হনিকা বিচার গরিবো না ইতার? ইতার হই জোর গরলে ইসকান দে। আর উল্টো। ইতে হদে বিচার তুই গরি দিতে দিও। ইবা হন না? আল্লাহ আল্লাহ আল্লাহু, আল্লাহ আল্লাহ আল্লাহু, আল্লাহ আল্লাহ আল্লাহু, আল্লাহ আল্লাহ আল্লাহু। یادوں میں تیری سب کو بھلا دو، کوئی نہ مجھ کو یاد رہے، تجھ پر سب گھر بار لٹا دو، خانۂ دل آباد رہے۔ আল্লাহ আল্লাহ আল্লাহু, আল্লাহ আল্লাহ আল্লাহু। একবার আল্লাহ হইলে 4000 গুনাহ মাফ অয়। একবার আল্লাহ হইলে 4000 সওয়াব নেকি আমলনামাত লেখি দে। আমার ডঁর গরি হঅ না সুবহানাল্লাহ। তই ইতে বাইর গরি দিয়ের, ইতে আল্লাহর হাছে নালিশ দিয়ে। ইতারে ফইর হনে বানাইয়ে দে? তোঁয়ারে দইন্যা হনে বানাইয়ে দে? ইতে আল্লাহর হাছে নালিশ দিয়ে। আচ্ছা, দিল ভাঙ্গি যেত্তে আল্লাহর হাছে দোয়া গরে, ভাঙ্গা দিলি দোয়া গরে। ইয়ে ভাঙ্গা দিল ন? ভাঙ্গা দিল যেত্তে আল্লাহর হাছে দোয়া গরে, আল্লাহ দোয়া ফেরত ন দে। আল্লাহ দোয়া কবুল গরি দিয়ে। ইতে দোয়া কবুল গইজ্জে, ইতে নেতার লগে, জালেমর লগে, হনো জালেমর লগে জালেমর বউর লগে মিল নাই, ইয়ে নিয়ালে। হনো জালেমর লগে জালেমর বউর লগে নাই, মিল নাই। হনো জালেম, পৃথিবীর হনো জালেমর লগে বউর লগে মিল নাই। তই বউরে ধরি আতিক্কা কিল্লা খোঁজ দিয়ে বাইজ্জে আর। ন বুঝ? বউর লগে খোঁজ দিয়ে বাইজ্জে আর। মানে, আচ্ছা, তাহলে তো ফিরতি ফিরি, হাঁটি ঠেং ঠুং ভাঙি দিয়ে। এনে তালাক দিয়ে দি। বাফরে নাকি গছাই দিয়ে। আচ্ছা, বাফও লই গিয়ে, তালাক যেত্তে দিলি কেন গরি। লই গিয়ে আর 10 বছর কি ওষুধ টষুধ গইজ্জে, 10 বছর বাদে আরেক্কান বিয়া দিয়ে। আর এক জাগাত বিয়া দিয়ে, এনলে জামাই বউ ভাত খাইতে বইস্যে আর ফইর গিয়ে। এল্লে দুইজে জরত ফইর গিয়ে। যাইরে অদ অদ মিছিল ইবা হর। বোগালুরে দিও ভাত তিরে শিরে ফানি, লেন্ডিয়ারে দিবা বস্ত্র আখেরি নিশানি। বউ হদে ইয়া, ইয়া হতা হুন। আর দোস্ত হইলেন দেরি। হয় কি? হয় ইয়া, ফইর গইছি। তুই কি? হদে আঁর আগর জামাইরে এন্ডে ফইর গইছি, এল্লে স্লোগান দিয়ে, ইবারে ভিক্ষা দি গেট্টি বাইর গরি দিয়ে, আঁর আগে ইবার বদদোয়া ফইজ্জে ফাল্লা, আঁর লগে হজ্জিয়া বাইজ্জে, মারি ঠেং ঠুং ভাঙ্গি দিয়ে, আঁরে তালাক দিয়ে দি, আঁর বাফে আনি 10 বছর ফালি তোঁয়ার এন্ডে বিয়া দি, ও আমাইল্লে ফিরে দিয়া এন্ডে গইছি। ইবারেও যদি কিছু ন দি, ইবারে বদদোয়া গরি আবার তুঁই আঁরে মারি তালাক দি দিবা। আঁই খালি এরকম থাইক্কুম না। আঁই দুয়ো ভিক্ষা দিয়েছিলাম না হনো। হ, যা, যা, দিয়া গই যা। ওমা ভিক্ষা দিবেলে দরজা খুল্লিয়া দেখে যিতি জামাই আগর গো। আঁঠু কল্লা তিন গরি বই রই গান ইবা গার। বোগালুরে দিও ভাত তিরে শিরে ফানি, লেন্ডিয়ারে দিবা বস্ত্র আখেরি নিশানি। বউ দেখি বেশক মিক্কি অই গিয়ে, ঠান্ডার ফইলে দিল্লে লেতি রই। জামাই হদে কিরে আইসো না? ন আইয়ে, ন মাতে, মাতবল নাই বউ। যাই সাহায্য হাঁদের, কি তুই হাঁদর হতর, ফইর ইবারে ডাইক্কি না? হয় না, না। মুখ বিয়াই না? হয় যে না। আফারি কি না? হয় যে না। চোখ নিমেজ্জে না? হয় যে না। তুই কি? হয় যে না, তুই আঁর লগে মিছা হতা হর। ইতে ফইরে তোরে কিছু হই মারলা। লাড়ি, হয় যে লাড়ি ন তুই। আঁই ঘটনা ভাঙ্গি হই, হয় যে হ। হয় যে আসল ঘটনা অই যায় যে ফইর দেখতে গই ফইর ইবা ফইর ন, ইবা তো জমিদার আছিল, প্রভাবশালী আছিল, নেতা আছিল। ইবা আমার আগর স্বামী, ইবা তো বড় নেতা, বিচার আচার গইত্তো যে মানুষ, ফইসাআলা মানুষ। ইবা কাজিয়ে ভিক্ষার ঝোলা হাঁদত লই তোঁয়ার ইমিদি ভিক্ষা গইত্তে আইস্যে। এ হতার লাই আল্লায় এন গরিত ফারে যে না হই, এতাল্লাই হাঁদানি আইস্যে যে। আল্লায় এন গরিত ফারে। ফারে না ন ফারে? ফারে। আল্লাহ। ইন্নাল্লাহা আলা কুল্লি শাইইন কাদির। এত ইয়াদ রাইবে। ইয়াদ রাইবে, আঁই গইজ্জি, আঁই ফাজ্জি ন হইবে, আঁই জমিদার ন হইবে, আঁই শব্দ দিলত্তুন বাইর গরি। আঁরা তো বেগ্গুন হই, ইয়ান মসজিদ আঁই বান্দি, ইয়ান আজানখানা আঁই দি, ইন্দি উজুখানা আঁই দি, আঁই, আঁই শব্দ হর, আঁই শব্দ ন চাই, আঁই শব্দ হয় যে শয়তানে। সব মুসা আলাইহিস সালাম আঁই শব্দ হইয়ে যে, অতরে গাঁডর ফানি খাবে। আঁরার নবী আঁই শব্দ হইয়ে যে, 15 দিন ওহি বন্ধ। এতল্লা আঁই শব্দ ন হইবো। আঁই ন, আঁই কিছু ন। বেগ্গিন হনে গরাইয়ে দে? আল্লাহ। খালি সভাত যাইবা না? ইনশাআল্লাহ। আল্লাহ ময়দানত যাইবা না? ইনশাআল্লাহ নিয়ালি দি। আঁই যাইয়ুম এন ন হইবো। আচ্ছা, যাকি আরেক গেলাম। তে হদ্দে ইবা আঁর স্বামী, ইবাত্তু ফইসাওয়ালা আছিল, প্রভাবশালী আছিল, ক্ষমতাওয়ালা আছিল, ইবাত্তু নেতা আছিল, ইবা কাজে ফরি গিয়ে, আল্লাহ এন গরি তারে যেন হই কাঁদের। তই জামাই ইবা হর যে ইয়ানল্লাই কাঁদা ফরে না, ইয়াত্তুন এক্কান সুন্দর হতা তোরে মজার হতা হইয়ুম না, ইয়াত্তুন এক্কান মজার হতা তোরে হইয়ুম না, হদ্দে হ না। হদ্দে মজার হতা অইয়ে দে, তোর জামাইয়ে যে ফইরারে বাইর গরি দিয়িল, ফইরা ইবারে তুই চিনস না? হদ্দে ন চিনি। ইবার বাড়ি হন্ডে হইত্তারে না? হদ্দে হই ন ফারি। ইবার গস, ইবারে হনদিন ন দেখস? হদ্দে ন দেখি। হদ্দে তোর জামাইয়ে যে ফইরারে গেইট্টে বাইর গরি দিয়িল, ইবা আঁই আছিলাম দেরি, আঁই আছিলাম দেরি। হন আছিল জি? তইলে আল্লাহ তাআলা ফারে ন ফারে? ফারে। আল্লাহ ফারে। তইলে তোঁয়ারা আঁরো বানাইতো। এই হতা ইয়ান ফইর দেখি হাসিল গরি। ফইর দেখি চিন্তা গরিবে। আল্লাহ তাআলা আঁরে দইন্যা বানাইয়ে ইয়ান বউত বড় নিয়ামত। শুকর আদায় গরি। তই আঁর হতা কি শুরু আছিল জি? ইজ্জত, বেইজ্জত। ইজ্জত আঁরা তোয়াই ফইসা দি, ক্ষমতা দি, সম্পদ দি। ইজ্জত, ক্ষমতা, ফইসা, ইন, অর্থাৎ মাল, দৌলত, ক্ষমতা, ইন ক্ষণস্থায়ী, ইজ্জত ক্ষণস্থায়ী। এলম, আমল, ঈমান চিরস্থায়ী, ইজ্জত চিরস্থায়ী। আঁর হতান বুঝাইছেন? এলম, ঈমান, আমল চিরস্থায়ী না ক্ষণস্থায়ী? ইজ্জত চিরস্থায়ী। মাল, দৌলত, ক্ষমতা ক্ষণস্থায়ী, ইজ্জত ক্ষণস্থায়ী। এতল্লাই আঁই উগ্গা মেসাল হইলে বুঝিতায়। আচ্ছা, বরফির চুয়ার নাম এন্ডে ন জানো যে হনিক্যা আছো না? আত তুলি হইতে, আঁই ন জানি হুজুর বরফির চুয়ার নাম, এন হইতে ফারিবা না? বেগ্গুনে জানে না ন জানে? জানে। আচ্ছা, বরফির চুয়ার জমানার chairman, member, MP, মন্ত্রী কিয়ার নাম হতো চাই? আছে না? নাই। কিয়া? ইতারা তো মাল দি ইজ্জতওয়ালা অইল, সম্পদ দি ইজ্জতওয়ালা অইল, ক্ষমতা দি ইজ্জতওয়ালা অইল, হন্ডে গেল? আর বরফির চুয়াত্তে মাল আছিল না? তইলে মরিবার আগেও ইজ্জতওয়ালা আছিল, মরণর 1000 বছর, 1200 বছর ফরও ইজ্জতওয়ালা রইয়ে। ইতার বাড়িত ইজ্জত আছে, 10,000 মাইল দূরেও ইজ্জত আছে। আছে না নাই? ইঁত বরফির চুয়ারে গাইল দিতে ইতুন যাইত ফারিবে না? ফিডুন আড্ডি ভাঁঙি ফেলাইবো। অ, বুঝুম আল্লাহ। ইয়া চেয়ারম্যানরে গাইল দিলে, হবার ভালা অইয়ে। আও দে। এনে কই? এলাইয়ু। তইলে ঈমান, আমল, এলমর দ্বারা যে ইজ্জত ইয়ান চিরস্থায়ী। ইয়ান দামি। দামি নে বেদামি? হন ইজ্জত দামি হ? এলম, ঈমান, আমলর দ্বারা যে ইজ্জত ইয়ান কি? দামি। ধন, দৌলত, ক্ষমতার দ্বারা যে ইজ্জত ইয়ান বেদামি। হ, এলম, ঈমান, আমলর দ্বারা যে ইজ্জত ইয়ান চিরস্থায়ী, দামি। ইয়াত্তুন বড় হামান নাই। মাল, দৌলত, ক্ষমতার দ্বারা যে ইজ্জত ইয়ান ক্ষণস্থায়ী, বেদামি, ইয়াত্তুন নিকৃষ্ট হামান নাই। হ্যাঁ, বুঝুম আল্লাহ। এতল্লাই রসুলে কুত্তা দি মেসাল দি, الدنيا جيفة وطالبها كلاب। ক্ষমতা ইয়ান মইধ্যে আজিয়া মানুষ উগ্গা আছে, ইবারে মারিলে আরো 50 জন ইয়ান যাইবাল্লাই বই থাকে। হতা ন বুঝুম আল্লাহ। কুত্তার মতো। হয় যে হাউয়া, চাইয়ো না, হাউয়া উগ্গা মইল্লে, ইঁত আর হনো হাউয়া ন যায়। যায় না হনো হাউয়া? মনে মতে। হনো হাউয়া যায় না? ইবরত হাসিল গরে, আঁই ইক্কা যাইতাম ন, আঁরে মারি লইবো। তইলে হাউয়ার নসিহত হাসিল গরে, যিয়ত হাউয়া উগ্গা মারা যায়, ইয়ত হনো হাউয়া ন যায়। আর যিয়ত কুত্তা উগ্গা মারা যায়, কুত্তার গোস্ত খাইবাল্লাই কুত্তা যায়, 1000 কুত্তা ইন খাইবাল্লাই দুঁরা-দুঁরি গরে। এতল্লাই রসুলে وطالبها كلاب কইয়ে। আঁরাত্তে ইবরত হাসিল ন গরি। তইলে এলাকা দুনিয়ার ইজ্জত ইয়ান ক্ষণস্থায়ী, নিকৃষ্ট। হ্যাঁ। আর ঈমান, আমল আর এলমর ইজ্জত ইয়ান চিরস্থায়ী, তাত্তুন দামি হাম আর দুনিয়াত নাই। কেন, আঁর হতান বুঝন নাই? আচ্ছা, এলাকা দুনিয়ার গা হাসিল গরন, মেসাল এমপি অন্নান হষ্ট বেশি না আখেরাতর ঈমান আমলর ইজ্জত হাসিল গরন্নান হষ্ট বেশি? হন্নান হষ্ট বেশি? হন্নান? ঈমান, আমল, এলমর দ্বারা যে ইজ্জত আছে, ইয়ান হাসিল গরন হষ্ট। আল্লাহর ওলিউন, আল্লাহর বন্ধুউন, আল্লাহর মহব্বত ফঅন, ইয়ান হষ্ট বেশি, না দুনিয়ার চেয়ারম্যানউন, মেম্বারউন, প্রেসিডেন্টউন, জমিদারউন, ইয়ান হষ্ট বেশি? দুনুয়ান হষ্ট দে। আচ্ছা। আচ্ছা, দুনিয়ার গান অইতে দেরি, সময় লাগে না ন লাগে? অক্কো দিন তুঁই চেয়ারম্যান অইত ফারিবা না? অক্কো দিন জমিদার অইত ফারিবা না? মোর দুনিয়া বুইজতে আসান। দুনিয়া বুইজতে আসান, গইত্তে হষ্ট। কেন? ওডা চেয়ারম্যান অই যাবি, বেগ্গা শাস্তি গইত্তে ফারিবি, ফুইসা, বউত ফুইসা ফাবি, হইতে আসান। কিন্তু হাসিল গইত্তে যঅনা বউত হষ্ট। এক্কান জমিনত চাষ গরি ওডা 100 আরি ধান ফাবি, হইতে আসান, 100 আরি 300 টিঁয়ার দরে বেচি ফারিবি নে, হইলে লার, গইত্তে যঅনা তো বুঝতে আইবো হইলে। তইলে দুনিয়া বুঝন হষ্ট, আসান, গইত্তে হষ্ট। আখেরাত বুঝন হষ্ট, গইত্তে আসান। আখেরাত বুইজতে হষ্ট, গইত্তে আসান। হাদিসর মইধ্যে আছে যে আল্লাহর কাছে প্রিয় দুয়া ফোঁড়া। উগ্গা চোগর ফানির ফোঁড়া আর উগ্গা মুজাহিদর রক্তর ফোঁড়া। চোগর ফানির ফোঁড়া হদ্দুর? মাছির ফাগর বরাবর এই জাগাত বইর, এই জাগাত বইর, এই জাগাত বইর দির। ইয়ত্তুন লই যঅ, ইয়ত্তুন লই যঅ। তুঁই মাছির ফাগর বরাবর, মাছির দানার বরাবর, আল্লাহর ডরে, আল্লাহর মহব্বতে, আল্লাহর ডরে, আল্লাহর মহব্বতে, আল্লাহর ডরে, আল্লাহর মহব্বতে, মাছির ফাগর বরাবর চোগর ফানি ফেলাইয়ো। মাছির ফাগর বরাবর কি ফেলাইয়ো? হ, মাছির ফাগর বরাবর চোগর ফেলাইয়ো, কার ডরে? আল্লাহর মহব্বতে, আল্লাহর ডরে। মহব্বতে ন কাঁদে? ন মাতে, মহব্বতে ন কাঁদে? ডরে ন কাঁদে? তইলে আল্লাহর ডরে, আল্লাহর মহব্বতে মাছির ফাগর বরাবর চোগর ফানি ফেলাইয়ো। ইবা জমিনত ন ফরিবো। জমিনত ন ফরিবো, ফেরেশতা আতত ধরি লই যাইবো। আল্লাহর আরশত দিবো। আল্লাহ আতত লই, আল্লাহ কুদরতর আতত লই হইবো যে ফেরেশতা, ইয়া আল্লাহ কি? আমার যে বন্দা আঁর ডরে, আঁর মহব্বতে যিবা মক্কা ন দেখে, মদিনা ন দেখে, বেহেশত ন দেখে, দোজখ ন দেখে, আরশ ন দেখে, কুরসি ন দেখে, ফেরেশতা ন দেখে, শুধু বিশ্বাস গরি আমি আল্লাহর মহব্বতে এক ফোঁড়া ফানি ফেলাইয়্যি, এই চোগর ফানি ইন্দি ফেরেশতা তোরা জানি রাখিস, দুনিয়ার আগুন দি, দুনিয়ার ফানি দি দুনিয়ার আগুন নিভাই দিয়া যায়। দুনিয়ার আগুনত্তুন 70 গুণ বেশি তেজ। এইরকম জাহান্নামর আগুনরে আমি এই এক ফোঁড়া চোগর ফানি দি নিভাই দিয়ুম। হতান বুঝন নয় আল্লাহ। এক। দুনিয়ার ফানি দি দুনিয়ার আম বাগান অয়, দুনিয়ার খাজুর বাগান অয়, দুনিয়ার অইন্য অইন্য বাগান অয়। আমি এই চোগর ফানি দি তাল্লাই জন্নতর বিভিন্ন ফল ফ্রুটর বাগান বানাইয়ুম। ডঁর গরি হঅ সুবহানাল্লাহ। দুনিয়ার ফানি দি দুনিয়ার আবর্জনা ফরিষ্কার গরে, শরীর ফরিষ্কার গরে, কুত্তা ফরিষ্কার গরে, খঅর ফরিষ্কার গরে। ও ভাই বন্ধু অল, মা বইন অল, জোয়ান ভাই অল, চোগর ফানি দি আমি তার অন্তর, যিয়ানর লয় আঁই আল্লাহর লয় সম্পর্ক, এই অন্তররে ফরিষ্কার গরি দিয়ুম। ডঁর গরি হঅ সুবহান। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। তইলে বুইজতে কঠিন, গইত্তে আসান। চোগর ফানি ফেলাইতে ফইসা খরচ আছে না? ন মরিবে, মন ন আইবো। উর্মিক্কা খেয়াল গরো না। বাপ গেইয়্যে, দাদা গেইয়্যে, ভাই গেইয়্যে, চাচা গেইয়্যে, আড়াইল্লা গেইয়্যে, ফাড়াইল্লা গেইয়্যে, ফোঁয়াইজ্জা গেইয়্যে, ছোড গেইয়্যে। আরে আঁত্তু যাগই ফরিবো, এই দুনিয়ান থাহনর জাগা ন। এই হতান কবরত ডাকি দি হাঁসি হাঁসি যর যে না, তুঁই কাঁদি কাঁদি যাইতে। কাঁদন আছিল তো। কেন দামি বানাইছ? হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু, জোয়ান ভাই অল, তুঁই ইয়ত্তুন যদি আল্লাহর মহব্বত শুরু গরো, ইয়ত্তুন যদি আল্লাহরে মানন শুরু গরো, ইয়ত্তুন যদি তুঁই এবাদত শুরু গরো, আল্লাহরে ডরন শুরু গরো, ইয়ত্তুন তোঁয়ার মর্তবা বাড়িবো যখন তুঁই। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু একদিন খলিফাতুল মুসলিমিন অনর ফরে, যেই ওমর রাদিয়াল্লাহু তাআলা আনহু হতা 32 জাগাত আল্লাহর লয় মিলি, 32 জাগাত। 32 জাগাত ওমর রাদিয়াল্লাহু হতার লগে আল্লাহর হতার লগে মিলি। 32। এই ওমর রাদিয়াল্লাহু তাআলা আনহু একদিন আঁডি যার নি। যাইতে যাইতে বউত ফোঁয়ারে ফোঁয়ারে সৈন্য সানা বউত আছে। বিলর মইধ্যে গিয়ে আর বিলে উজু চাই কাঁদের। কাঁদের যে চোগর ফানি দর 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 গরে। তো ফোঁয়াইজ্জা অলে হঅর, হুজুর এনগরি কিল্লা কাঁদন যে? অনরে আল্লাহর নবী, আঁর ফরে নবী অইলে ওমর নবী অইতো হইয়্যে দে ন না। অনর আঙ্গুলর ইশারা সারা অর্ধেক দুনিয়া, চাইর ভাগর তিন ভাগ দুনিয়া তত্তরা কাফের দে ন না। হ্যাঁ, অনর হতার আল্লাহ 32 জাগাত খুশি অইয়্যে দে ন না। অনে মদিনাত্তুন ছিড়ি দিয়্যেন যে মিসরর নদী চালু অই গিয়ে দে ন না। অনে শাম, মদিনাত্তুন ডাক মাইজ্জর শামর বাগবার লোক দেখি গিয়ে না। এন হই হই বউত হতা হই। তে হদে কিল্লা কান্দো? হদে কান্দিজ্জি, এই দেইখতে লাইগ্গো যে উঁট চরার যে, গরু চরার যে, ছঅল চরার যে মানুষ ইউন, ইতারার ফোঁয়ারে আঁই উঁট চরাইতাম, ছঅল চরাইতাম, গরু চরাইতাম। আঁই উঁট চরাইতাম, গরু, আজি আঁর ফোঁয়াইজ্জা অলে আইজো গরু চরার, উঁট চরার, ছঅল চরার, আঁইও তারার ফোঁয়ারে চরাইলাম। আল্লাহ তাআলা ইমানর বদৌলতে, আল্লাহ তাআলা নবীর বদৌলতে, আল্লাহ তাআলা আল্লাহর মহব্বতর বদৌলতে আঁরে আনি খলিফাতুল মুসলিমিন বানাই, আর ইতারা বেগ্গুনরে আইজো গরু চরাইন্না, ছঅল চরাইন্না, উঁট চরাইন্না রাই দি। তুই দাম বাইজ্জে ন বারে? হ্যাঁ? দাম ন বাইজ্জে? তেতল্লাই দুনিয়ার ইজ্জত হাসিল গইত্তে বহুত কষ্ট, নিকৃষ্ট। আখেরাতর ইজ্জত সবচাইতে বেশি দাম, সবচাইতে আসান। 1 সেকেন্ডে তুঁই আল্লাহ, 1 সেকেন্ড। তুঁই যদি এহন ডাকাইতর লিডার অইয়ো যাও, এনে তুঁই যেত্তে 1 সেকেন্ডে তওবা গরি আল্লাহ তাআলা অলির লিডার বানাই দিবো। অমা ন বুঝুম আল্লাহ। কার লিডার বানাইবো যে? অলির লিডার। এতদিন আছিলে যে ডাকাইতর লিডার, এহন বানাইবো যে অলির লিডার। এতল্লাই তওবা গরি তুঁই যাইবা। আল্লাহ তওবা যেত্তে গরিবা, তা তুঁই, তোঁয়ার স্থান, তোঁয়ার শান, তোঁয়ার মর্যাদা, তোঁয়ার ইজ্জত উঅর মিক্কা যাইবো, নিচর মিক্কা ন যাইবো। তুঁই অই যেন নাকি ডাকাইতর লিডার আছিলা, আঁই তোঁয়ারে কুলি ন বানাইয়ুম। ডাকাইতর লিডার আমি অলির লিডার বানাইয়ুম। ফুজাইল ইবনে আয়াজ, নাম হুইন্নন না অনরা? ফুজাইল ইবনে আয়াজর নাম ন হুনো? এতল্লাই ইত্তুন তওবা গরি দিবে, গুনাহ মাফ চাই দিবে, আল্লাহরে রাজি গরাই দিবে। আল্লাহরে রাজি গরাই দিতে দের নাই। মা রাজি গরা ন যায়, বাপ রাজি গরা ন যায়, ভাই রাজি গরা ন যায়, বন্ধু রাজি গরা ন যায়, চেয়ারম্যান রাজি গরা ন যায়, মেম্বার রাজি গরা ন যায়, বস রাজি ন অয়। বউত সমত রাজি অইরি বুকুত বেড়াই মারে, ন মারে? ন মারে? এইল্লা ন মারে? যেত্তে ইতারা এনে দুশমনি গরি মারি ন ফারের, বন্ধুত্ব গরি বাত্তা বাই, তারপর দিনে গুটুস ফুটুস গরি গুলি গরি। আমা এন্দি বালা বুঝিবো তো। আচ্ছা। আল্লাহ, তুই দুনিয়ার মাইনষরে রাজি গরন, মা গোস্সা অইলে বস রাজি গরন ন যায়। কিন্তু আল্লাহরে রাজি গইত্তে 1 সেকেন্ড ন লাগে, 1 সেকেন্ড ন লাগে, 1 সেকেন্ড ন লাগে। 90 বছইজ্জা কাফের যদি মরিবার 1 ঘন্টা, আধ ঘন্টা, 10 মিনিট আগে কি হয়? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। 1 সেকেন্ড তুই কি দিবি? আল্লাহর ওলি দিবি। 1 সেকেন্ড। ইনশাআল্লাহ বেগ্গুন রাজি আছি না? তওবা গরি, বলো যে তওবা গরিলে আরো জোয়ান মানুষ, ই তওবা গরিলে বেরি। এহন ইন্দি রাত, ইন্দি আবার যাইবার সময় নাই, হগ্গ দেরি তো আবার ন চাই ফাইত্তাম না। বুঝি জানতে ফাইত্তাম না। তুই ন ফাইল্লে আবার তওবা গরিবে। আল্লাহ কই না, আজিয়া তওবা গরিবে তো হালিয়া আর গরি তিত্তে এন কই না? এন কই না? আচ্ছা, তুই হঅর উগ্গো দোয়াত দিয়ো। দোয়াত দনর ফরে গত দিবা, আবার সাতা ন অইবো। তে হতা হনিকিয়া কইলো না, বাদ দে ন দো। আবার দুইলে আবার সাতা অইবো। এন কইলে দোয়াত ন দিয়ো। এন খালি সাতা লই গত দো। এন কই না হনিকিয়া? আমার ন বুঝো আল্লাহ। সাতালা হত্তা গত দে না? দইনা ন দো। দোনর ফরে গত দে। আবার সাতা অইবো না ন অইবো? তে আবার সাতা অইলে আবার কেন গরিবো? আবার দিবো। তুই যদি কুত্তা যদি আবার সাতা অইলে আবার দো, লুঙ্গি যদি আবার সাতা অইলে আবার দো, ঘর হোঁচাইলে আবার সাতা অইলে আবার দো। তো কলবখান অপরিষ্কার অই দিয়ে আবার সাতা অইলে আবার দিলে সমস্যা আছে না? ফতিদিন ঘুম যাইবার সময় তওবা গরি ঘুম যাইবে। ইনশাআল্লাহ রাজি আছি না না? আঁরা মগইত্তু না যে গরিবার কাম নাই, আঁরা হুনত আছি। আঁরা হুনি যে খালি ইন্দি ইতারা মারিলো, ইন্দি ইতারা ছিঁড়িলো, ইন্দি ইতারা ধরিলো, ইন্দি ইতারা ধরিলো, ইন্দি ইন্দি জিহাদ গরিলো, ইন্দি এন গরিলো। নিজর গইত্তে হইলে গইত্তে। না বুঝুম আল্লাহ। ফাঁকাফাঁকি গরিত ফারিবো, ফাঁকাফাঁকি হুনিত ফারিবো। গরি রাখো। এতল্লাই ঘুম যাইবার সময় এক্কান কি হইলাম যে শকর গরি ঘুম যাইবার লাই। আর এক্কান কি ঘুম যাই, এই রাতি এহনো হাম নাই তো। রাতি এহনো হাম নাই তো। শকর গরি ঘুম যাইবে। আর এক্কান কি হইলাম দিয়া? তওবা গরি। কি গরি ঘুম যাইবে যে? أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه. আল্লাহ ন গরক যদি দিনে মারা গিয়ে শহীদর মর্তবা অইবে। তো দুনিয়া বালা, আখেরাত বালা। মফত হাম। একবার হষ্ট ছাড়া, একবার হষ্ট ছাড়া আরাম গইত্তে। হ্যাঁ। আল্লাহর মহব্বতে হাঁদো না। আল্লাহ আঁরে লেঙ্গা ন বানাইন নি ফাইত্তো, আল্লাহ আতুর বানাইন নি ফাইত্তো, আল্লাহ আঁরে হানা বানাইন নি ফাইত্তো, আল্লাহ আঁরে ফঅল বানাইন নি ফাইত্তো, আল্লাহ আঁরে অভাবী বানাইন নি ফাইত্তো। তুঁই বেগ্গিন নিয়ামত ন হাঁদো না। তই ফুজাইল ইবনে আয়াজ, দেখাইতো লিডার আছে। বড় লিডার, ছোটখাটো লিডার ন। তই বড় লিডার। একদিন বাহিনী অলরে 10 জন, 10 জন, 10 জন গরি কি গরি দিয়ে? ভাগ গরি দিয়ে, যা তোরা ডাকাতি গইত্তি যা, তোরা ডাকাতি। ভাগ গরি দিয়ে চিন্তা গরের দে, আঁই ফুজাইল সম্পর্কে তো দেশর মধ্যে এক্কান বদনামি আছে, আঁই খারাপ মানুষ। এই জমানার মধ্যে গুরা ফোয়ারে ঘুম নিয়াইতো যে, ফুজাইল ইবনে আয়াজর নাম হই, এই ফুজাইল ইবনে আয়াজ, এই ঘুম যা তোরা, ঘুম যা। এইল্লা প্রসিদ্ধ আছে। তই ফুজাইল ইবনে আয়াজ বই রইয়ে। আচ্ছা, আঁই হতা শেষ গরি দি। আল্লাহ তাআলা বেগ্গুনরে আমল গরিবার লাই তৌফিক দক।